ఎలా ఉన్నారు? బాగున్నారు అనుకుంటున్నాను. వెల్కమ్ బ్యాక్ టు కళ్యాణ్ బ్లాగ్స్. సో ఇవాళ వీడియో వచ్చి అంటే నేను 2 days వీడియో అండి ఇది. అంటే 21st and 23rd. అంటే యాక్చువల్లీ 23rd మా తమ్ముడు హైదరాబాద్ వెళ్ళాడు. సో అది మీకు ఈ వీడియోలో మీకు షేర్ చేస్తున్నాను. అలానే ఇంకా మా వైఫ్ 9th month చెకప్ అండి. సో మొత్తం ఈ బ్లాగ్లో షేర్ చేసుకుంటాను. యాక్చువల్గా మెయిన్గా మీకు ఒక విషయం మీతో షేర్ చేసుకోవాలి. సో మా వైఫ్ ప్రెగ్నెంట్ అని చెప్పాను కదా. సో యాక్చువల్లీ తనకి నెక్స్ట్ మంత్ అంటే February 10th ఇచ్చారు డెలివరీ డేటు. కాకపోతే సడన్గా పెయిన్స్ రావడంతో 25th డెలివరీ అయిపోయింది అనమాట, January. సో నెక్స్ట్ నేను డెలివరీ వ్లాగ్స్ అవన్నీ షేర్ చేస్తాను. సో వీడియోలోకి వెళ్ళిపోదామా? హాయ్ ఫ్రెండ్స్. సో ఇవాళ వ్లాగ్ వచ్చి తమ్నైల్ చూశారు కదా, అర్థమై ఉంటుంది. ఇదేంటంటే ఇది 2 days వ్లాగ్ అండి. సో ఇంకా మా తమ్ముడిని హైదరాబాద్ పంపించాము. ఇంకా ఎగ్జామ్ ఉన్నింది మా తమ్ముడికి. సో అందువల్ల హైదరాబాద్ వెళ్ళాడు. సో అది ఏం ఎగ్జాము ఏంటని నేను నెక్స్ట్ వచ్చే వ్లాగ్స్లో మీతో షేర్ చేసుకుంటాను అనమాట. ఈ నెక్స్ట్ ఏంటంటే ఇప్పుడు మేము సో మా వైఫ్కి 9th month కాబట్టి చెకప్కి వెళ్తున్నాను అనమాట. Jan 21st షూట్ చేసింది అనమాట. And love is all we'll ever trust. Yeah. No, I don't wanna waste what's left. And on we'll go. సో ఎక్కువ షూట్ చేయలేదు హాస్పిటల్లో, జస్ట్ కొంచెం షూట్ చేశాను. సో ఇంకా మేము చెకప్ అయిపోయింది, అంతా బాగుందని చెప్పారు. సో అది నెక్స్ట్ మంత్ డెలివరీ డేట్ ఇచ్చారనమాట, 10th. సో అదేంటంటే యాక్చువల్లీ నెక్స్ట్ మంత్ డెలివరీ డేట్ ఇచ్చారు, కానీ మా వైఫ్ 25th డెలివరీ అయిపోయింది. అంటే ఈ మంత్ 25th డెలివరీ అయిపోయిందని. సో ఇదేంటంటే ఆ నెక్స్ట్ డే అనమాట, 23rd. సో ఈ మార్నింగ్ ఇంకా మా మమ్మీ సంథింగ్ సీడ్స్ ఏదో తెచ్చుండింది, క్యారెట్, బీన్స్, ఇలా సంథింగ్ నీకు చూపిస్తాను. ఆ సీడ్స్ కొన్ని తెచ్చునింది. సో అవన్నీ ఇంకా కుండీల్లో వేద్దామని చెప్పని ఇంకా సో దానికోసం ఆ సీడ్స్ పెట్టడానికి ఇంకా కుండీలు ఉన్నాయి. సో ఆ కుండీలన్నీ తీస్తున్నాను. యాక్చువల్లీ చాలా డేస్ అయింది కుండీలు తెచ్చి. ఇంకా ఖాళీగా ఉండేసరికి ఎందుకు ఖాళీగా ఉండడం అని చెప్పని ఇంకా సీడ్స్ ఉన్నాయన్నమాట. సో ఇంకా ఆ సీడ్స్ నాడదామని చెప్పని తీస్తున్నాను. సో ఇక్కడ తులసి చెట్టు దగ్గర ఇవన్నీ ఉంటాయి కుండీలు. సో ఇవన్నీ నేను క్లీన్ చేస్తున్నాను, ఎత్తుతున్నాను అన్నమాట. ఎక్కడెక్కడ ఉండే మొత్తము చాలా డేస్ అయిపోయింది కాబట్టి ఇంక నీట్గా అరేంజ్ చేసి పెడుతున్నాను అనమాట. ఇంకా మమ్మీ ఇంకా కుండీలో మట్టి వేస్తుంది. సో ఇక్కడ మీకు చూపిస్తాను ఒక్కొక్క కుండీలో ఎంతెంత మట్టి వేయాలి ఏంటని. ఇట్లా మట్టి వేసుకొని ఇంకా దానిపైన సీడ్స్ చల్లుతుంది అనమాట. సో ఇక్కడ మీరు చూసారంటే ఇవే అనమాట సీడ్స్ ఇవి. సో ఇప్పుడు ఒకటిగా చూపిస్తాను. బీన్స్కి ఇట్లా ప్యాకెట్స్లో ఉంటాయి లోపల సీడ్స్. ఆ సీడ్స్ ఎలా ఉంటాయో కూడా మీకు చూపిస్తాను. ఇలా ఇప్పుడు బీన్స్, స్పినాచ్, క్యారెట్, రాడిష్, ఇట్లా ఇంకా చాలా ఉన్నాయన్నమాట. ఒక ప్యాకెట్లో మొత్తం ఒక 5 ఉంటాయి. ఇంక ఈ సీడ్స్ మొత్తం ఆ కుండీలో పెడతాము.
సో ఇదేంటంటే ఇట్లా క్లాత్లో మా మమ్మీ వంకాయ ఇత్తనాలు అనమాట. సో ఆ ఇత్తనాలని ఇలా బూడిదలో పెట్టి ఆ ఒక క్లాత్లో టైట్గా ముడివేసి పెడతారనమాట. సో ముడివేసి పెట్టాక ఇట్లా మనం తీసి మన కుండీల్లో కానీ అది ఎట్లా పెడతారు ఏంటని చూపిస్తాను. చూసారు కదా. సో ఇంతకుముందు నేను చూపించాను, బూడిదలో పెట్టి అది ఒక క్లాత్లో గట్టిగా కడతారనమాట, ముడివేస్తారు. ఆ తర్వాత కుండీలో మట్టి వేసుకొని ఇంకా పైన అట్లా ఆ సీడ్స్ని మొత్తం చల్లి ఒకసారి మొత్తము మిక్స్ చేస్తారు. సో ఇంతకుముందు చూపించాను కదా, ఇంకా ఇక్కడ బీన్స్ అనమాట. బీన్స్ సీడ్స్ ఎలా ఉంటాయో చూడండి, చూపిస్తాను. ఇలా ఇట్లా వైట్గా ఉంటాయి అన్నమాట. సో ఇవి బీన్స్ సీడ్స్ ఇవి అన్నమాట. సో రాడిష్ సీడ్స్ ఇట్లా ఉంటాయి. సో ఇవి కూడా ఇంకా ఇలా ఒక దాంట్లో ఒక కుండీలో మట్టి వేసుకొని ఇలా పైన ఇలా చల్లేస్తాము. అన్నీ ఒకసారిగా చల్లుకొని లాస్ట్లో వాటర్ వేస్తాం అన్నమాట. చూడండి మీరు కూడా. మమ్మీ వేస్తుంది కదా, ఇదంతా ధనియాలు. సో ధనియాల వల్ల మనకి ఏంటంటే కొత్తిమీర వస్తుంది అనమాట. ఇక్కడ ఇంకా మా వైఫ్ ఒక్కొక్క కుండీలో ఏమేమి వేసామో వాటికి ఒక్కొక్క ట్యాగ్ లాగా రాస్తుంది. ఇంకా అన్నిటికీ ఇలా నేమ్స్ రాసి కింద బొమ్మ కూడా డ్రా చేసింది. సో ఇలా అన్నిటికీ వాటి కుండీలో వాటి నేమ్స్ రాసి ఇంకా పేస్ట్ చేసేసాను. మా ఇంటి దగ్గర ఉండేది సపోటా చెట్టు అనమాట. సో ఇప్పుడైతే మొత్తం పిందెలో వచ్చి ఉన్నాయి. ఇంకా కొన్ని డేస్ వెళ్తే ఇంకా మొత్తం ఇవి పండు అయిపోతాయి అన్నమాట. సో ఇంకా అయితే చాలా ఉన్నాయి అన్నీ. అంటే ఇప్పుడైతే మొత్తము ప్రస్తుతానికైతే అన్నీ కొంచెం కాయగానే ఉన్నాయి. ఇక్కడ ఏమంటే లాస్ట్లో కుండీల్లో కాకుండా ఇలా డైరెక్ట్గానే భూమిలోకి క్యారెట్ సీడ్స్ ఉన్నాయి. సో ఆ క్యారెట్ సీడ్స్ని ఇంకా మా వైఫ్ నాటేస్తుంది. ఒకసారి చూడండి క్యారెట్ సీడ్స్ ఎలా ఉంటాయో.
సో ఇంకా మా వైఫ్ ఇంకా క్యారెట్ సీడ్స్ కూడా వేసేసింది. సో ఇంకా నేను అన్నీ లైన్గా పెట్టేశాను అనమాట. సో ఇదేంటంటే ఈవినింగ్ ఇంకా మా తమ్ముడు హైదరాబాద్ వెళ్తున్నాడని చెప్పాను కదా ఎగ్జామ్ కోసము. ఇంకా మమ్మీ ఇంకా మా వైఫ్ ఇంకా బస్సులో వెళ్తున్నాడు. ఇంకా సరే నైట్ బస్ కాబట్టి ఇంకా తినడానికి డిన్నర్ ప్రిపేర్ చేస్తుంది. సో చపాతి ఇంకా టమాటా కర్రీ చేసింది. సో అది ఇంకా బాక్స్లో పెడుతున్నారు. సో ఇక్కడ ఏమంటే ఇంకా మా తమ్ముడు అన్నీ సర్దుకుంటున్నాడు, ల్యాప్టాప్ ఇంకా డ్రెస్సులు ఇంకా అక్కడ సంబంధించినవన్నీ సర్దుకుంటున్నాడు అనమాట. సో యాక్చువల్లీ ఎందుకు వెళ్తున్నాడు అట్లా ఏం ఎగ్జామ్ ఏంటని డౌట్ రావచ్చు. అవన్నీ నీకు నేను త్వరలో షేర్ చేసుకుంటాను. అసలు ఏం ఎగ్జామ్ రాశాడు, అసలు ఎందుకు వెళ్తున్నాడు హైదరాబాద్ కని. సో అన్నీ పెట్టేసుకున్నాడు అనమాట, అంతా రెడీ. Of harmony left me with the pieces of forever that you broke. But since you left me alone, I've been high. I've been high. Lately I've been high. ఇంకా మాస్కులు ఇంపార్టెంట్ కాబట్టి కంపల్సరీ మాస్క్ ఉండాలి కాబట్టి సో మాస్క్ కూడా పెట్టుకుంటున్నాడు. అంటే ఈ టైంలో మేము చాలా భయపడ్డాము. హైదరాబాద్లో ఎగ్జామ్ అంటే ఇంకా కరోనా ఎక్కువ ఉంది కాబట్టి కేసెస్ కూడా పెరుగుతున్నాయి డైలీ. సో కొంచెం భయపడ్డాము, కానీ ఇంకా తప్పదు కాబట్టి ఎగ్జామ్ అటెండ్ అవ్వాలి కాబట్టి ఇంక వెళ్ళాల్సి వచ్చింది ఇంకా మా తమ్ముడు. సో ఇంకా సేఫ్గా వెళ్ళాడు, సేఫ్గానే వచ్చాడు అనమాట. ఇంకా బయలుదేరే ముందు ఇంకా మా మమ్మీ ఫార్మాలిటీస్ ఇవన్నీ ఇంకా దేవుడు దండం పెట్టుకొని ఇంకా మమ్మీ బొట్టు పెడుతుంది అనమాట. చూస్తూ ఉండండి మా మమ్మీ ఎన్నిసార్లు బొట్టు పెడుతుందో. చెప్పారు కదా మా మమ్మీ కొంచెము భక్తి ఎక్కువ అని చెప్పాను కాబట్టి ఇంకా అక్కడ లాస్ట్లో ఇంకా తులసి చెట్టు ఉంది కాబట్టి ఇంకా అక్కడికి వెళ్తున్నాడు మా తమ్ముడు తులసి చెట్టు దగ్గర దండం పెట్టుకోవడానికి. యాక్చువల్లీ మేము ఎక్కడికి బయట వెళ్ళినా ఫస్ట్ లోపల దండం పెట్టుకొని ఇంకా ఇక్కడ తులసి చెట్టుకి దండం పెట్టుకొని వెళ్తాము. సో ఇంకా మా తమ్ముడు కూడా దండం పెట్టుకుంటున్నాడు. ఇంకా మమ్మీ వచ్చి అక్కడ తులసి చెట్టు దగ్గర ఉన్న బొట్టు తీసుకొచ్చి పెడుతుంది. ఇంకా ఇంకా మా తాతయ్య ఇంకా మా నాన్నమ్మ బ్లెస్సింగ్స్ తీసుకుంటున్నాడు. ఇంకా మా మమ్మీ వాళ్ళ దగ్గర బ్లెస్సింగ్స్ తీసుకుంటున్నాడు. నువ్వు ఆడే నిలబడుకోలే నాకు మా ఎన్ని బొట్లు పెడతామ్మా నాకా. సో ఇంకా మా డాడీ కాల్ చేశాడు అంతలోపు. అంటే యాక్చువల్లీ మా డాడీ కూడా వెళ్ళాల్సింది హైదరాబాద్కి మా తమ్ముడితో పాటు. ఇంకా వేరే వాళ్ళది ఇంకా క్లోజ్ రిలేటివ్స్ వాళ్ళది మ్యారేజ్ ఉండేసరికి ఇంకా అక్కడికి వెళ్ళాడనమాట. సో అదే చెప్తున్నాడు, రెడీ చేసి అన్నీ సర్దుకున్నావా బయలుదేరావా అని చెప్పని అడుగుతున్నాడు అనమాట.
మరి మీ ఫ్రెండ్ చెప్తాడు కదా. ఇవి ఉండొచ్చు మొన్న రాసిందాడు సో అది ఏమంటే మా మమ్మీ అడిగింది అనమాట, ఇంకా ఎగ్జామ్కి వాచెస్ నాట్ అలౌడ్ అని చెప్పారు అక్కడ ఎగ్జామ్కి. సో దానివల్ల ఇంకా రింగ్ వేసుకుంటే మా తమ్ముడు దాన్ని కూడా దాన్ని అడిగింది అనమాట, రింగ్ అలౌ చేస్తారా, రింగ్ అలౌ చేయకపోతే తీసి పెట్టేసాయని చెప్పని. సో అలా అంతా ఏం లేదు, రింగ్ వేసుకెళ్ళచ్చు, రింగ్ చైన్స్ అంత ప్రాబ్లం లేదని చెప్పాడు. సో ఇంకా మమ్మీ ఎదురొచ్చిందనమాట, ఇంకా మేము బయలుదేరేస్తున్నాం. నేనే బైక్ డ్రైవ్ చేశాను, ఇంకా వెనకాల మా తమ్ముడు వీడియో షూట్ చేస్తున్నాడు. యాక్చువల్లీ బస్సు వచ్చి 7:30కి అనమాట, మేము 7:10కి బయలుదేరాము. సో దారిలోనే బస్ డ్రైవర్ కాల్ చేశారు, సో ఇక్కడ ఉన్నామని చెప్పి బస్ స్టాండ్ ఆపోజిట్లో. యాక్చువల్లీ అంటే ఆ రోజే మార్నింగ్ బుక్ చేసామన్నమాట బస్సు. ట్రైన్లో వెళ్ళాల్సింది, ఇంకా ట్రైన్లో రష్ ఎక్కువ ఉంటారు, ఎందుకు ఈ టైంలో అని చెప్పని ఇంకా బస్సే బుక్ చేశాను నేను. ఇంకా నాన్ ఏసీ బుక్ చేశాను, స్లీపరు. Don't like the lights, but it's camera time. Said take the picture, but you rolled your eyes. Now I'm mortified and still terrorized. ఇంకా మనీ ఏదో డిపాజిట్ చేయాలంటే ఇంకా బ్యాంకుకి వచ్చామన్నమాట మనీ డిపాజిట్ చేసేదానికి. I'm holding back, trying to get me framed for me in cuffs. Said I attacked you, that's just a false truth. No need to argue, and yeah, I've had enough. You follow me anywhere I try to be alone, I find you there. There's more to me, everywhere I try to go alone, I find you there. సో ఇక్కడ బస్ స్టాండ్ అనమాట, యాక్చువల్లీ బస్ స్టాండ్ లోపల కాదు, బస్సు ప్రైవేట్ బస్ కాబట్టి వాళ్ళ ఇంకా బయట ఉంటాయి. ఇంకా బస్ స్టాండ్ ఆపోజిట్ అని చెప్పారు. సో యాక్చువల్లీ సర్కిల్ దగ్గర ఉన్నామని చెప్పారు, ఉదయ్ ఇంటర్నేషనల్ హోటల్ దగ్గర. సో చూసారు కదా, ఇది ఉదయ్ ఇంటర్నేషనల్ హోటల్. ఇక్కడ ఏమంటే ఇక్కడ కాదు, ఇంకా బస్ స్టాండ్ ఆపోజిట్ అని చెప్పారు. సో ఇంకా మళ్ళీ రివర్స్ వెళ్ళామన్నమాట బస్ స్టాండ్ ఆపోజిట్ అని చెప్పేసరికి. సో ఇంకా అక్కడ రివర్స్ వెళ్ళి మళ్ళీ చూసేసరికి అది 2 ఎంట్రన్స్ ఉన్నాయన్నమాట. వాళ్ళు ఫస్ట్ ఎంట్రన్స్ అని చెప్పలేదు. సో మేము ఇంకా ఫస్ట్ దగ్గరకు వచ్చాము, అక్కడ లేదు. మళ్ళీ కాల్ చేస్తే ఇది కాదు, ఇంకా సెకండ్ ఎంట్రన్స్ అని చెప్పారు. సో ఇంకా అక్కడికి వెళ్ళాము. సో అక్కడైతే ఉన్నింది బస్సు. I'm so scared to leave my house, so I cannot run free from this. Always being watched by you, and that's so inconsiderate. My privacy, does that exist? Probably haven't heard of it. Need to live a different life, cause lights and cameras are in it. Trying to find a silver lining, all I wanna do is avoid the violence. But you're here again, I'm losing it. There's no more screaming in silence. Get out my face, turn off the flash. I hate the fame, no more of that. Leave me alone, or I'll collapse. I need a break, don't feel the crack. You follow me, anywhere I try to be alone, I find you there. There's more to me, everywhere I try to go. సో చూసారు కదా, ఇదే అనమాట బస్సు, అమెజాన్ ఎక్స్ప్రెస్ అని. బాగుందని చెప్పాడు మా తమ్ముడు, బస్సు కూడా అంటే లైక్ కంఫర్ట్గా ఉందని చెప్పాడు. సో ఇంకా
సో ఇదన్నమాట, ఇంకా శానిటైజ్ చేస్తున్నాడు. యాక్చువల్లీ కింద బుక్ చేద్దాం అనుకున్నాము, కింద లేదనమాట లోయర్, ఇంకా అందుకని అప్పర్ బుక్ చేశాను. సో ఇదన్నమాట. సెవెన్ 30 కానీ 7:40 బయలుదేరుతుందని చెప్పారు, కానీ యాక్చువల్ 8:40కి అలా బయలుదేరింది బస్సు. సో ఇంకా నేను బయలుదేరేసాను. సో వీడియో ఇంతతో ఎండ్ చేస్తున్నాను ఫ్రెండ్స్. సో మీకు ఈ వీడియో నచ్చింది అనుకుంటున్నాను. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు బాయ్. సో ఇంతకుముందు వీడియోలో మీకు చెప్పానుగా, నెక్స్ట్ నేను నా మ్యారేజ్ వీడియోస్ షేర్ చేస్తానని చెప్పాను, కానీ ఆ మ్యారేజ్ వీడియోస్ కొంచెం లేట్గా షేర్ చేస్తానండి. ఇంకా ఈ డెలివరీ వ్లాగ్స్ అవన్నీ ఉన్నాయి కదా, సో ఇంకా బేబీకి సంబంధించిన డెలివరీ వ్లాగ్స్ అవన్నీ మీతో షేర్ చేసుకుంటాను. సో యాక్చువల్లీ ఇంత ప్రీవియస్ వీడియోస్లో వాయిస్ చాలా తక్కువగా ఉండింది స్టార్టింగ్ అండ్ ఎండింగ్లో. సో అదేంటంటే యాక్చువల్లీ మైక్ కొంచెం ప్రాబ్లం ఉన్నిందండి, సో అందువల్ల అది వాయిస్ తక్కువ ఉన్నింది. సో ఇప్పుడైతే కొంచెం వాయిస్ బెటర్ అని అనుకుంటున్నాను. సో ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. ఈ వీడియో కానీ మీకు నచ్చుంటే లైక్, షేర్, సబ్స్క్రైబ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు బాయ్.